हेलो पिला

ভিডিও করিবা করা নয় সবজে ডিসকস করা সর্বপ্রথমে নোটিফিক মিলি এবং সর্বপ্রথমে দেখি পারিব তো চালোচনা প্রশ্নটি কু কোশ্চেন নম্বর ওয়ান এখানে এক নম্বর প্রশ্নটা পূর্ণ সংখ্যা মান ঠিক বড় রু স্রমটি কি বড় রু সব তারপরে সান ক্রমটি ঠিক আছে বড় রু সোটি অপশন আছে যেটা সঠিক তাকে আমি ঠিক দেবো ଘର ବାର ହେଇଗଲା ଧନାତ୍ମକ ସବୁଠାରୁ ବଡ ତାପରେ ଆସିଲା ନଅ ତାପରେ ଆସିଲା ମାଇନସ ଥ୍ରୀ ମାନେ ତିନି ଟଙ୍କା ଆମେ ଲାଗିଛେ ଧାର ଅଛି ତାପରେ ଆସିଲା ଲାଷ୍ଟକୁ ମାଇନସ ଟେନ ଦୁଇ ନମ୍ବର ପ୍ରଶ୍ନ ଦୁଇଶହ ଯୁଗ ଶୂନ ଯୁଗ ପାଞ୍ଚ ଯୁଗ ତିନି ବିଭକ୍ତ ଦଶ ଯୁଗ ଦୁଇ ବିଭକ୍ତ ଶହେ এই এই পরিপ্রকাশ আমি যদি দশমিক ভগ্নাংশে প্রকাশ করলে কেব আমি শিখিছি দশমিক সংখ্যা নিশ্চিত ভাবে স্থানীয় মানে শিখিছে বিস্তারিত রূপ শিখিছে তো দুইশ কহিল দুইটা শহস্থান রই শূন্য দশ পাঁচ এক তো আমার হয়ে গেল দুইশ পাঁচ তাপরে দশমিক তিন দশাংশ দুই শতাংশ কেউ অপশন আমার গ অপশন রে অত এটা হইব আমার সঠিক উত্তর তিন নম্বর প্রশ্ন কিন্তু শূন্য দশমিক আঠ কু পশ হর বিশিষ্ট ভগ্ন সংখ্যায় পরিণত কর आमर हर पचिश हा तो प्रथम शून दशमी आठ को आम कौन करवा भग्नांशे लिखीदशमी आठ कु लिखने भग्नांशा तले दस उपरे आठ एन करवा रे भाग कर तो दस रेत गुणिले पचिश हम ना दुई दशमी पांच तो तलेगला पचिशे गुणी दे दुई दशमी पच तो आम आठ पंचा चालीश शून रहा चार आठ दुण षोल चारो ठीक अच्छे तो उत्तर हेबर कत

এবার চারি নম্বর প্রশ্নটা সংখ্যা রেখার চিহ্নিত বিদুর মূল্য এই যে বিদু অসিলা এক রু দঝিট আমি স্কেল ব্যবহার করলে যে সমস্ত এক রু দর গোটে বি আমি কে এক দশমিক পাঁচ এক দশমিক পাঁচ হব সঠিক উত্তর প্রশ্ন নম্বর পাঁচ পাঁচ নম্বর প্রশ্ন কিন্তু পি রুই গুণ রু উনা সহিত উ

তো এটার প্রথমে ভালো কমলা কেতে আছে বাহার করবা টোটাল চালিশ রু পনের পচি যাই তো এবার বাকে রা পঁচিশটি কমলা তো প্রথমে আমি জনলে পঁচিশটি কমলা অনুপাতে পচা কমলা পনেরো পচিশ অনুপাত পনেরো তাকে যদি আমি লঘিষ্ট করে দবা কেত হইব বিভক্ত পনের পাঁচ পঞ্চা পঁচিশ পাঁচ তিন পনের পাঁচ ইস টু থ্রি ଖ ହେବ ଆମର ସଠିକ ଉତ୍ତର ବୁଝିହଉଛି ଠିକ ଅଛି ଆଠ ନମ୍ବର ପ୍ରଶ୍ନଟା ପାଞ୍ଚ ବିଭକ୍ତ ନଅ ପାଞ୍ଚ ବିଭକ୍ତ ଏଗାର ମଧ୍ୟରେ ସମ୍ବନ୍ଧ କେଉଁଠି ମାନେ କିଏ ବଡ କିଏ ସାନ ଆମେ ପଢିଥିଲେ ଯେତେବେଳେ ଲବ ସମାନ ଥିବ ହର ସାନ ଥିଲେ ସିଏ ବଡ ହବ ଏମିତି ଚିହ୍ନ ଏଠାରେ ଲାଗିବ ଖ ହେବ ସଠିକ ଉତ୍ତର ନଅ ନମ୍ବର ପ୍ରଶ୍ନ ପାଞ୍ଚ ଓ ମାଇନସ ଚାରି ର ବିଯୁଗ ଫଲ କେତେ ଏଠାରେ କହିଛି ପାଞ୍ଚ ବିଯୁଗ ମାଇନସ ଚାରି ସମାଧାନ କଲେ କେତେ ହେବ ना धन खोल चार चार न सठिक उत्तर दस नंबर प्रश्न नाइन टू ट्वेंटी याकु रे के के नौ तो या शतकड़ प्रकाश कले कत अनुपात पचीश तो अर्थ कौन ना विभक्त पचिश शतकड़ा कहले गुण ना आम काटा पचिस एक पचिश पचिश चौ ন চৌ ছশ ছশ পরসে সঠিক উত্তর বুঝি স্পিড অপ করে দৌছে কারণ বহু গুড়ে প্রশ্ন আছে পচাটি প্রশ্ন তো শীঘ্র আলোচনা করছি এগারো নম্বর প্রশ্ন সাত বিভক্ত বার ও দশ বিভক্ত চবিশ রে সমস্ত বিয়োগ করব সাত বিভক্ত বার দশ বিভক্ত চবিশ নশ গলা আমার চবিশ বার চ সাত গুণন করা সাত গুণে চৌদ বিয়োগ দশ চৌদ রু না চার বিভক্ত চবিশ

মাইনস সতৰৰ পৰ মানেৰ হব সঠিক উত্তৰ তেৰ নম্বৰ বিয়োগ কৰ সংখ্যা বিয়োগ কৰা দুই তিনি চাৰি পাঁচ তুই হব সঠিক উত্তৰ ইয়াক আকৌ ভাল ভাৱে কৈ দাইন তিনি অত শু আমি প্ৰথমে কোনোবা

দুইঘাত সমীকৰণ দুই অ ত ঘ হব কেতেই কব সঠিক উত্তৰ প্ৰশ্ন নম্বৰ পদৰ বিদ্যালয় ঠাৰ তুম ঘৰ দূৰতা দিলোমিটৰ এঠি আমাৰ মনেকৰ বিদ্যালয় অদ্যালয় ঘৰৰ দূৰতা হল দুই কিলোমিটৰ তুমি তুম জেগ তেৰশ মিটৰ দূৰ হৈ আছিল তেৰশ মিটৰ জেনে আছিল বাকী দূৰতা বাপাং আছিল কেতিয়াবা দূৰতা আছিল

सात विभक्त शतकड़ा कहण न शह काटा दस गुण रोड कोड़े न एक दशमिक चार अनुपात प्रकाश कले एक दशमी चार अनुपात प्रकाश कले आईनी तो एक दशमी चार अच्छी तो निश्चित भाव पुणी दशमिक सठिक उत्तर बुझेगा अलग कि

पचिश विभक्त पैंतीश विभक्त पचिश रशमिक भग्नांश यहाँ दशमिकल प्रथम रे गला पांच सता पैंतीश पांच पंचा पचिश तो सात विभक्त दशमिके पांच रोड पच्च कोड़े एक दशमी चार एटी आम एक दशमी चार लिखा एटी आम दुई दशमी आठ लिखीदार ओके दु दशमिक आठ भी हम नहीं ठीक अच्छे क्वेश्चन भूल अच्छे ख नंबर टाइम

দশ অনুপাত লিখিলে সাত অনুপাতভক্ত আছো আমাৰ দুই দশমিক আঠ বুজিলা এইটাই হব সঠিক উত্তৰ ষোল্ল নম্বৰ সঠিক সঠিক উত্তৰ পাই গ'লে এবাৰ বঢ়িব সতৰ নম্বৰ প্ৰশ্ন কোনো প্ৰশ্ন নম্বৰ সতৰ কৈছে কস্তম্ভ খিলন কৰা যোগ কৰা चार चार आठ गला आठ हम आठ एक हम को जोडीबा एक को जोड़ीदर सतर हर सात गला बार रु पांच गला सात विभक्त सात तो केते हेबो एक हम निश्चित भाबे तो जोडीबा ना एक को देबा ओके गोटे जिन भूल बडीबा क्वेश्चन नंबर 17 को 17 नंबर क स्तंभ ख स्तंभ को जोडीबा

কেজ্ঞাত ৰাশি নাই সমস্তে জানিছেশ্নটা সঠিক উত্তৰ টি হব সাত যা আমি মাইনী ঠিক অজ্ঞাত ৰাশি নথকা পদ টি যিহেতু পদ এতিয়া কহিলে আমি মনে ৰখ চিম্বল কু নেৱানি এতিয়া আমি কেতিয়া কয় কেৱল সাত কু কয় উত্তৰ উনৈশ নম্বৰ প্ৰশ্ন গোটেই সমকোণী ত্ৰিভুজি সূক্ষ্মকোণ থাকে গোটেই সমকোণী ত্ৰিভুজ যদি অঁ আইটে আমাৰ কোন হব সূক্ষ্মকো হব পঁতি ডিগ্ৰী প্ৰতীপ কোণৰ পৰিমাণ কেতিয়া প্ৰতীপ কহিলে তাৰ বিপৰীত কোণ দিটা যাক সমান হব ইয়ে পঁইত্ৰিশ ডিগ্ৰী হলে ইয়ে আমাৰ পঁয়ৰিছ ডিগ্ৰী হ'ব সঠিক উত্তৰ টি ক একৈশ নম্বৰ প্ৰশ্ন কৈছে গোটেই ষড়ভুজৰ কেতো শীৰ্ষ বিন্দু থাকে ষড়ুজ কয়ে ছি ছি বাহুৰ ছীৰ্শ বিন্দু ঘগা সঠিক উত্তৰ বাইশ নম্বৰ প্ৰশ্ন যৌ কোণ দুইটিৰ পৰিমাণৰ সমষ্টি নব্বৈ ডিগ্ৰী ତେବେ ଗୋଟିଏକୁ ଅନ୍ୟଟିର କି କୋଣ କହିବା ଯଦି ଦିଟା କୋଣକୁ ଯଦି ଆମେ ମିଶେଇଲେ ନବେ ଡିଗ୍ରୀ ହଉଛି ତାହେଲେ ଗୋଟିଏକୁ ଅନ୍ୟର ଅନୁପୂରକ କୋଣ ବୋଲି କହିବା ଆଉ ଯଦି ଶହେ ଅଶୀ ଡିଗ୍ରୀ ହେଇଥାନ୍ତା ତାକୁ ଆମେ ପରିପୂରକ କୋଣ କହିଥାନ୍ତେ ତେଇଶି ନମ୍ବର ପ୍ରଶ୍ନ ଯେଉଁ କୋଣର ପରିମାଣ ଏକ ସମକୋଣରୁ ଅଧିକ ନବେ ଡିଗ୍ରୀରୁ ଅଧିକ ଏବଂ ଦୁଇ ସମକୋଣରୁ କମ୍ ତାକୁ ଆମେ କଣ କହିବା ନା ସ୍ଥୁଲ କୋଣ କହିବା ଚବିଶ ନମ୍ବର ଏଠି ଚିତ୍ରର ପରିସୀମା ଆମେ ଜାଣିଛେ ପରିସୀମା କହିଲେ ସବୁ ବାହୁ ଦୈର୍ଘ୍ୟ ମିଶେଇଦବା ନିଶ୍ଚିତ ଭାବେ ସବୁ ମିଶେଇବ ଏଠି ଅଛି ଏଗାର ତିନି ଦୁଇ ଓକେ ତିନି ଦୁଇ ପାଞ୍ଚ ଏଗାର ପାଞ୍ଚ ଷୋହଳ ଦୁଣ ବତିଶ ମିଟର ହବ ସଠିକ ଉତ୍ତର ତମେ ନିଜେ ମଧ୍ୟ ସମାଧାନ କରିକି କରିବ ବତିଶ ମିଟର ହବ ରାଇଟ୍ ଆନ୍ସର ଏବେ ଯିବା ପଚିଶ ନମ୍ବର ପ୍ରଶ୍ନ ଛଅ ମାର୍କ ଅଛି ଆମେ ଗାର ଟାଣିବା ସମବାହୁ ତ୍ରିଭୁଜର ପ୍ରତ୍ୟେକ କୋଣର ପରିମାଣ କେତେ ସମବାହୁ ତ୍ରିଭୁଜର ପ୍ରତ୍ୟେକ କୋଣ ହେଇଯିବ ଆମର ଷାଠିଏ ଡିଗ୍ରୀ କାରଣ ସବୁ କୋଣ ସମାନ ହେଇଥାଏ যোন ত্ৰিভুজৰে গোটেই কোণৰ পৰিবে ডিগ্ৰী অধিক গোটেই যদি নব্বু অধিক হল তাক আমি কণ কয় স্থূল কোণি ত্ৰিভুজৰ তিনোটি কোণ নবেৰু কম তাক আমি সূক্ষ্মকোণী ত্ৰিভুজ কয়া গোটেই ত্ৰিভুজৰ তিনি কোণৰ পৰিমাণৰ সমষ্টি কেতিয়া তিনোটি যাক কোণ মিছি একশ অশী ডিগ্ৰী সমকোণী সম দ্বি বাহু ত্ৰিভুজৰ প্ৰত্যেক সূক্ষ্মকোণৰ পৰিমাণ পঁয়লাশ ডিগ্ৰীকোণী হেৰি ତ ଗୋଟେ ନବେ ଡିଗ୍ରୀ ହେଲା ବାକି ଦିଟା ସମବାହୁ ଅଛି ମାନେ ଏଠି ଆମର କଣ ସମି ବାହୁଛି ମାନେ ଦି ଯାକ କଣ ସମାନ ହେବ ଯେଉଁ ତ୍ରିଭୁଜର ପ୍ରତ୍ୟେକ ବାହୁ ମାପ ଅସମାନ୍ରିଭୁଜ ବୋଲି କହିବା ବୁଝିପାରିଲ ଆଉ ଥରେ ଦେଖିନବ କେୟାରଫୁଲି ଉତ୍ତର ଜାଣିଯିବ ଛବିଶ ନମ୍ବର ପ୍ରଶ୍ନ ବାରଟି ଦୋକାନରେ ଗଚ୍ଛିତ ଥିବା ଚାଉଳ ବସ୍ତା ର ସଂଖ୍ୟା ଦତ୍ତ ଅଛି ବନ୍ଧନୀ ମଧ୍ୟରେ ଉପଯୁକ୍ତ ମୂଲ୍ୟ ନେଇ ଶୂନ୍ୟ ସ୍ଥାନ ପୂରଣ କର ସର୍ବାଧିକ ଚାଉଳର ବସ୍ତା ଓକେ ଏଠି ବାରଟି ଦୋକାନ ଦେଇଛି ଠିକ ଅଛି ବାରଟି ଦୋକାନ ଦେଖୁଛ ସର୍ବାଧିକ ଚାଉଳ ବସ୍ତାର ସଂଖ୍ୟା କେତୋଟି ଆମର ଏଠି ବାରଟି ଦୋକାନରେ ଗଛିତ ଥିବା ଚାଉଳ ବସ୍ତାର ସଂଖ୍ୟା ଦତ୍ତ ଅଛି ଉପଯୁକ୍ତ ମୂଲ୍ୟ ନେଇ ଶୂନ୍ୟ ସ୍ଥାନ ପୂରଣ କର ତଥ୍ୟ ଜାଣିବା ଏଟା ସର୍ବାଧିକ ଚାଉଳ ବସ୍ତା କେଉଁଥିରେ ସର୍ବାଧିକ ଚାଉଳ ବସ୍ତା ଅଛି ଆମର ଚାରୋଟି ଅପସନରୁ ନେବା ଟୋଟାଲ କେତୋଟି ଅଛି ତାହେଲେ ଆମର କେତେ ହେବ ଶହେ ଅଠଚାଳିଶ ସର୍ବାଧିକ କହିଲେ ଟୋଟାଲ ପନ୍ଦର ବସ୍ତାରୁ କମ ବସ୍ତା ଥିବା ଦୋକାନୀ ପନ୍ଦରରୁ କମ କେଉଁ କେଉଁଥିରେ ଅଛି ଏଠି ଗୋଟେ ଅଛି ଏକ ଦୁଇ ତିନି तापर आम जो जी चार एट गोटे पच सात आठ न नी ओके ये ओल्टा पचारी दुकानी संख्या दुकानी संख्या तो ये ओल्टी जीवर देख ये सर्वाधिक चाउल बस्ता पचिश पचिश हूँ हाइए पंद्रह बस्तर कम कते जो दुकानी ना शहे अड़चाली जन दुकानी पंद्रह बस्तार कम अच्छी पंद्रह बस्ता ठार्ज कतोटी दुकानी पाखे अच्छी पंद्र बस्तारु अधिक আমি যদি দেখা এক দুই তিন তিনটি দোকানি তাহলে অপশন চারি পনেরো চারটি সর্বনিম্নটি বুঝি পাল এটা সঠিক উত্তর কোয়েশ্চন নম্বর সত্যি বন্ধনী মধ্যে উপযুক্ত উত্তর বাছি ত্রিভুজর নাম লেখ আমি বন্ধনী মধ্যে উপযুক্ত উত্তর বাছি এবং ত্রিভুজর নাম লেখা ত্রিভুজর বাহুর দৈর্ঘ সান ত্রিভুজর বাহুর দৈর্ঘ্য যদি সান এলাকা সমবাহ ত্ৰিভুজ্ৰিভুৰ দুই বামান সম্ৰিভু ত্ৰিভুজৰ গোটেই কোণ শে তিনি ডিগ্ৰী স্থূল কোণী ত্ৰিভুজ ত্ৰিভুজৰ প্ৰত্যেক বাহুৰ মাপ অসমান বিষম বাহু ত্ৰিভুজ ত্ৰিভুজৰ কোণ গুড়িকৰ মাপ নব্বৈ ডিগ্ৰী পঁইতাশ পালিশ সমিভুজ বুজি পাৰিলে গল উত্তৰ লিখি দেৰি অথাইশ নম্বৰ প্ৰশ্ন ଗୋଟେ ବର୍ଗ କ୍ଷେତ୍ରର ପରିସୀମା ଶହେ ସେଣ୍ଟିମିଟର ହେଲେ କ୍ଷେତ୍ରଫଲ କେତେ ଆମେ ଜାଣିଛେ ବର୍ଗ କ୍ଷେତ୍ରର ପରିସୀମା ଶହେ ହେଲେ ଗୋଟେ ବାହୁ ହେଇଯିବ ପଚିଶ କ୍ଷେତ୍ରଫଲ ପଚିଶ ଗୁଣନ ପଚିଶ ଛଅଶହ ପଚିଶ ବର୍ଗ ସେଣ୍ଟିମିଟର ଅଣତିରିଶ ନମ୍ବର ପ୍ରଶ୍ନ ଗୋଟେ ଆୟତ କ୍ଷେତ୍ରର ଦୈର୍ଘ୍ୟ ଏ ପ୍ରସ୍ତବ ବି ହେଲେ ପରିସୀମା କେତେ ପରିସୀମା ସମାନ ଦୁଇ ଗୁଣନ ଦୈର୍ଘ ଯୁଗ ପ୍ରସ୍ତ ସେଣ୍ଟିମିଟର ହେଲା ତିରିଶ ନମ୍ବର ଗୋଟେ ଆୟତ କ୍ଷେତ୍ରର ଦୈର୍ଘ୍ୟ ପଚିଶ ପ୍ରସ୍ତବ ପନ୍ଦର ହେଲେ পৰিসীম এক বৰ্গ ক্ষেত্ৰৰ পৰিসীমা আমাৰ পৰিচয় যুগ প্ৰস্ত্য যুগ প্ৰস্তু গুণ নশি বৰ্গ ক্ষেত্ৰৰ ক্ষেত্ৰ ফল কেতিয়া আমাৰ পৰিমাণ হল অশী মিটৰ তোটেই বাহুক হেৰি আমাৰ কোৰিয়ে মিটৰ ক্ষেত্ৰ ফল সান কোডি গুণ ন কোৰি চাৰিশ বৰ্গ মিটৰ ক হব সঠিক উত্তৰ নিজে সমাধান কৰিবকো চেষ্টা কৰিব

सजारहूची चैनल को सब्सक्राइब करें नोटिफिकेशन बटन ऑलरेडी सेट कर दो धन्यवाद